أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުވެސް ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާއެކުގަ މިއަދު ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ޙިއްޞާކޮށްލަން ބޭނުންވަނީ ޢަފޫ ކުރުމާ ތަޞައްފުޙު ކުރުން، ނުވަތަ މަޢާފް ކޮށްދިނުމާ، އަޅުގަނޑުމެން އެ މީހަކަށް މަޢާފް ކޮށްދޭ މީހަކަށް އެ ތިމާގެ ހިތުން އެކަން ފޮހެލުމުން. އަދި ޢަފޫ ކޮށްދިނުމަކީ އެއީ ތިމާ އޭގެ ބަދަލު ނުހިފުން. ތިމާޔަށް ގެއްލުމެއް ދިން މީހާޔަކަށް ދޭން އޮތް ނުވަތަ ދޭން އޮތް އަދަބެއް، އެ އަދަބެއް އެ މީހަކަށްޓަކާ މަޢާފް ކޮށްދިނުން، އެ އަދަބަކުން އެ މީހާ ދުރުކޮށްދިނުން. އަދި ހަމައެއާއެކު ތަޞައްފުޙު ކުރުމަކީ އެއީ ތިމާގެ ހިތުން އެކަން ފޮހެލާ، އެމީހަކަށް ބަދުބަސްތައް ނުބުނެ މަލާމާތް ނުކުރުން. މީ ވަރަށްވެސް މަތިވެރި މާތް ސިފައެއް. އާދެ، އިސްލާމް ދީނުގެ މަތިވެރި ސިފަތަކުގެ ތެރެއިން މަތިވެރިވެގެންވާ ސިފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ މަތިވެރިވެގެންވާ މާތް ސިފައެއް. ﷲ ވަޙީކުރައްވާ މިވަނީ، خذ العفو وأمر بالعرف وأعرض عن الجاهلين. އާދެ، ޢަފޫ ކޮށްދިނުމަށް، މަޢާފް ކޮށްދިނުމުގަ ހިފުމަށް، ހެޔޮކަންތައްތަކަށް ގޮވާލުމަށް، އަދި ޖާހިލުންނާ ދުރުހެލިވުމަށް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ. فاعفوا واصفحوا، އަދި ތިޔަބައިމީހުން ޢަފޫ ކޮށްދޭށޭ، މަޢާފް ކޮށްދޭށޭ، އަދި ތަޞައްފުޙު ކޮށްދޭށޭ. މާނަޔަކީ ތިމާގެ ހިތުން އަނެކާޔާ މެދުގަ އެއޮތް ނަފްރަތާ ރުޅިވެރިކަން ފިލުވާލާ، ދެން އެ ވާހަކަ ދައްކާ މީހަކަށް ތިބާ ނުވާށޭ. فاعف عنهم واصفح. އާދެ، މަޢާފް ކޮށްދިނުމަށޭ. ހަމަ އަނެއްކާވެސް އެ ވާހަކަތައް މި އަންނަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އަބަދުވެސް މަޢާފް ކޮށްދިނުމާ އެކުގަ ތަޞައްފުޙުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ އެބަވޭ. އެހެންވީމަ މަޢާފް ކޮށްދިނުމާ އެކުގަ ތިމާގެ ހިތުން އަނެކުންނަށްޓަކާ، އަނެކުންނާ މެދުގަ އޮންނަ، ހިތުގަ އޮންނަ ނަފްރަތު، އެ ރުޅިވެރިކަން ފިލުވާލަން އެބަޖެހޭ. އެމީހަކާ މެދުގަ އެ ބަދުބަސްތައް ބުނާ މީހެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންނެއް ނުވާނެ މަޢާފް ކުރެވޭ ޙާލަތުގަ. އާދެ، އެއީ އިޙްސާންތެރިވުމުގެ ތެރެއިން ވެސް ހިމެނިގެންދާ ކަމެއް. إن الله يحب المحسنين فاعف عنهم واصفح إن الله يحب المحسنين. އެހެންވީމަ ޢަފޫ ކުރުމަށް، ތަޞައްފުޙު ކުރުމަށް، އެފަދަ މީހުންނަކީ އެއީ އިޙްސާންތެރި، އިޙްސާންތެރިން ދެކެ ﷲ ލޯބިވޮޑިގަންނަވާކަން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. އާދެ، ހަމައެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކުން އެކަލޭފާނު މިކަމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ބާރުއަޅުއްވާ އަމުރު ކުރައްވާފައިވާކަން. އާދެ، ޢުޤުބަތު ބުނު ޢާމިރު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން އަލްއިމާމް އަޙްމަދު ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއްގަ، އާދެ، އެކަލޭފާނު މި ވިދާޅުވަނީ، ޢުޤުބަތު ބުނު ޢާމިރު މި ވިދާޅުވަނީ، ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލު ކުރެއްވީމޭ. އެހިނދު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަންނަޔަށް ޙަދީޘް ކުރައްވާ ދެންނެވިއޭ، يا عقبة بن عامر، އޭ ޢާމިރުގެ ދަރި ޢުޤުބާއޭ، صل من قطعك، ތިބާޔާ ގުޅުން ކެނޑި މީހަކަށް ގުޅުން ދަމަހައްޓާށޭ. ތިމާޔާ ގުޅުން ކަނޑާ މީހަކަށް ތިބާ ގުޅުން ދަމަހައްޓަން މަސައްކަތް ކުރާށޭ. އެ ގުޅުން ދަމަހައްޓާށޭ. وأعط من حرمك، ތިބާޔަށް އެއްޗެއް ނުދީ މަނާކުރި މީހަކަށް ތިބާ އެއްޗެއް ދޭ މީހެއް ކަމުގަ ވާށޭ. واعف عمن ظلمك، ތިބާޔަށް އަނިޔާއެއް ދިން މީހަކަށް ތިބާ މަޢާފް ކޮށްދޭށޭ. އާދެ، މި އަންނަނީ ޢަފޫ ކޮށްދިނުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބާރު އަޅުއްވާފައިވާ ބަސްފުޅުތައް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން ފެނިގެން ގޮސްފާ މިވަނީ. އަދި ޢަފޫ ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވެގެންވާ ރިވެތިވެގެންވާ އިސްމުފުޅުތަކުގެ ތެރޭގަ ހިމެނިގެން ދާ އިސްމުފުޅެއް. އޭގެ މާނަޔަކީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ފާފަތައް ފުއްސަވާ ދެއްވާ ރަސްކަލާނގެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއީ އަޅުތަކުން ކުރާ އެ ފާފަތައް ފުއްސަވާ، އެމީހުންނަށް އެ ފާފަތައް ވަންހަނާ ކުރައްވާ، އެ ފާފަތަކުގެ ސަބަބުން އެމީހުންނަށް އެ ލިބެން އޮތް ޢަޛާބަކުން ސަލާމަތް ކުރައްވަވާ ރަސްކަލާނގެކަން. إن الله كان عفوا غفورا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ޢަފޫ ކުރައްވާ، ފާފަތައް ފުއްސަވާ ދެއްވާ، ޣަފޫރުވަންތަ، އެ ޣަފޫރުވަންތަ، ފާފަ ފުއްސަވާ ދެއްވާ، ޢަފޫ ކޮށްދޭ ރަސްކަލާނގެ. އާދެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުގަނޑުމެންގެ ފާފަތައް އަޅުގަނޑުމެންނަށްޓަކާ ފުއްސަވާ ދެއްވާ ރަސްކަލާނގެ. وهو الذي يقبل التوبة عن عباده. އެއިލާހީ އަޅުތަކުންގެ ތައުބާ ޤަބޫލު ކުރައްވާ، ويعفو عن السيئات، ފާފަތައް ފުހެދެއްވާ ރަސްކަލާނގެ. ފާފަތައް ފުހެލެއްވުން މި އަންނަނީ، ފާފަތައް ފޮރުއްވުން ވެސް މި މާނާގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. އާދެ، އިލާހު ސުބްޙާނަހު ވަތަޢާލާއީ އަޅުތަކުންގެ ފާފަތައް ފުއްސަވުމަށް ލޯބިވެވޮޑިގަންނަވާ އިލާހުކަން، އެކަމަށް ދީލަތިވެވޮޑިގަންނަވާ އިލާހުކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ވަނީ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އާދެ، އެ އިލާހުގެ ސިފަފުޅެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، ލައިލަތުލް ޤަދްރިއާ ބައްދަލުވެއްޖެނަމަ، އެރޭ އެ ލައިލަތުލް ޤަދްރީގަ ކުރާނެ ދުޢާއެއް އުގަންނައިދިނުމަށް އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ އަޅުގަނޑުމެން ކިޔުމަށް، اللهم إنك عفو تحب العفو فاعف عني. އޭ ﷲ، އިބަ ﷲ ޢަފޫ ކުރައްވާ ރަސްކަލާނގެ. ފާފަތައް ފުއްސަވާ ދެއްވާ ރަސްކަލާނގެ. ފާފަތައް ފުހެލައްވާ ރަސްކަލާނގެ. އެ ފާފަތައް ވަންހަނާ ކުރައްވާ ރަސްކަލާނގެ. تحب العفو، އިބަ ﷲ އެކަމަށް ލޯބިވޮޑިގަންނަވާ ރަސްކަލާނގެ. فاعف عني. އަޅަމެންނަށް ފާފަ ފުއްސަވާ ދެއްވާ، މި އަޅާއަށް ފާފަ ފުއްސަވާ ދެއްވާނދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، އެ ފާފަ ފުއްސެވުމަށް އަޅުގަނޑުމެން އެދެމުންދާ ދުވަސްވަރެއްގަ އެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަ ކުރަމުން މިދަނީ، އެ ލައިލަތުލް ޤަދްރު ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރެވިގެން ދާ ދުވަސްވަރެއް. އާދެ، މިރޭ ވެސް މީ އޮނަހިރި ރޭ. ﷲގެ ރަޙްމަތާއެކުގަ ފަހަރުގަ މިރޭ މީ ލައިލަތުލް ޤަދްރު ކަމުގަ ވެސް ހިނގާދާނެ. އެހެން އެ ފާފަ ފުއްސެވުމަށް އަޅުގަނޑުމެން އެދެނީ، އެދެންވީ، އެ އެދޭ ހިނދު އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ، އެ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ޙަޟްރަތުން އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވަން އަޅުގަނޑުމެން އެދޭ ހިނދު، ޢަފޫ ކޮށްދިނުމަށް އެދޭ ހިނދު، އަޅުގަނޑުމެން ފަދަ އެހެން އަޚުން އުޚްތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެ ކުރިމަތިވާ ކަންތައްތަކަށް ޢަފޫ ކޮށްދޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެސް ވާންވީ. އަޅުގަނޑުމެން އެކަމަށް އެދޭ ހިނދު، އަޅުގަނޑުމެން އެހެން މީހުންނަށް އެ ޢަފޫ ކޮށްދޭ، މަޢާފް ކޮށްދޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އާދެ، ތިމާގެ ފާފަތަކަކީ އެއީ ކިތަންމެ ބައިވަރު، ކިތަންމެ ގިނަ ފާފަތަކެއް ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެކަން ތިބާ ތައުބާވެ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެއްޖެ ކަމުގަ ވާނަމަ، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެކަން އެ އިލާހު ވަޙީ ކުރައްވާ މިވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ފާފަތައް ކުރުމުގެ އިސްރާފު، ފާފަ ކުރުމުގެ ޙައްދު ފަހަނައަޅާ، އެ ގިނަގިނައިން ފާފަތައް ކުރެވޭ މީހާވެސް ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށި. إن الله يغفر الذنوب جميعا. ﷲ އެ ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ގިނަގިނައިން، އެ އިލާހީ ޣަފޫރުވަންތަ، ފާފަ ފުއްސަވާ އޯގާވަންތަ، ޢަފޫ ކުރައްވާ ރަސްކަލާނގެ، އެ އިލާހަށް ފާފަ ފުއްސެވުމަށް ދަންނަވަންވީ. އާދެ، އަނަސް ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން އައިސްފާ ޙަދީޘް ބަސްފުޅެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އުއްމަތަށް ބަޔާންކޮށްދެއްވާފާ މިވަނީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާފާވާ ކަމުގަ، އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާ ކިތަންމެ ބައިވަރު ފާފަތަކެއް ކުރެވިފަ އޮތްކަމުގަ ވިނަމަވެސް، އެކަމަށް ކަންބޮޑުވެ ނުވުމަށް، އެކަމާ ފަރުވާ ނުބަހައްޓާ ތިމަން ﷲ އަށް ދުޢާ ކުރާށޭ، އެދޭށޭ، ފާފަ ފުއްސަވާ ދެއްވާނަމަ. އެކަމާ ކަންބޮޑު ނުވާށޭ، ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ. އެއަށްފަހު ދެން ﷲ ބަޔާން ކުރައްވަނީ، އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާގެ ފާފަތަކަކީ އެއީ އެ ގިނަވެގެން ގޮސް އުޑުގެ ވިލާތަކާ ހަމަޔަށް ގޮސް ހުރި ފާފަތަކެއް ކަމުގަ ވީނަމަވެސް، ދެން ތިމަން ﷲ ގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވައިފި ކަމުގަ ވާނަމަ، ތިމަން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ފުއްސަވާ ދެއްވާނަމޭ، އެކަމަކަށް އެއްވެސް ފަރުވާލެއް. މާނައަކީ، އެއީކީ، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ބޮޑުވެގެންވާ ކަމެއް ނޫންކަން. ދެންވެސް މި ވަޙީ ކުރައްވަނީ، އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާ މުޅި ބިން ފުރާ ފާފަޔާގެން އައިސް ކަމުގަ ވާނަމަ، ތިމަން ﷲ ގެ ޙަޟްރަތުގަ، ތިމަން ﷲ އާ ބައްދަލުވެ ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވައިފި ކަމުގަ ވާނަމަ، ފުއްސަވާ ދެއްވާނަމޭ. އެހެންނަމަވެސް ޝަރުޠެއް އެބައޮވޭ. ޝަރީކު ނުކުރާ ޙާލުގަ. އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ޝިރުކު ނުކުރާ ޙާލު، ކިތަންމެ ބައިވަރު ފާފަތަކަކާއެކީ އަޅުގަނޑުމެން ދިޔަސް، އެ އިލާހުގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވައިފިނަމަ، ބިން ފުރާ ފާފައިގެން އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެ މިންވަރަށް އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ފުއްސެވުން އެ އަޅުގަނޑުމެންނަށް ދެއްވާނެކަން ޤުދުސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފާ މިވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ވެސް ސިފަފުޅެއް. އާދެ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގޭނެ. އާދެ، އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ މުޙައްމަދު ރަސޫލުއްލާހިގެ މި ވާހަކަތައް ގަންނައިރުގަ، ނަބީ ބޭކަލުންގެ ވާހަކަތަކު ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ޔޫސުފްގެފާނުގެ އަޚުން ޔޫސުފްގެފާނާ މެދު ކަންކުރެއްވި ގޮތް. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ ސޫރަތެއްގަ އެންމެ ވާހަކައެއް ބަޔާން ކޮށްދެއްވާފާވާ އެ ސޫރަ، ސޫރަތު ޔޫސުފް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ސޫރަތް ކިޔަވާ، އެ ސޫރަތުގައިވާ މާނަ އަޅުގަނޑުމެން ހޯދާލަންވީ. އާދެ، ޔޫސުފްގެފާނުގެ އަޚުން ޔޫސުފްގެފާނާ މެދު ކަންކުރި ގޮތް އެ ސޫރަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު އޭގެ ބަދަލު ހިއްޕެވުމުން އެއްވެސް ކަމެއް އެކަލޭގެފާނު ނުކުރައްވާ، އެކަލޭގެފާނު ބަދަލެއް ނުހިއްޕަވާ، އެމީހުން އެކަލޭގެފާނާ މެދުގައި ކަންތައް ކުރެއްވި ވަޅަށް އެއްލާލެއްވި، އެކަލޭގެފާނު އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރައްވާ، އެކަލޭގެފާނުގެ ގައިގަ ޖައްސަވާ އަނިޔާ ކުރައްވާ، މި ޖަހާ އަނިޔާ ކުރާ ހެދި، އިހާނެތިކޮށް ކަންތައް ކުރެއްވި. އެހެންނަމަވެސް އެކަލޭގެފާނު އެއިން އެއްވެސް ކަމަކަށް ބަދަލެއް ނުހިފާ، އެކަލޭގެފާނު މަޢާފް ކޮށްދެއްވި، ތަޞައްފުޙު ކޮށްދެއްވި، އެކަލޭގެފާނު އިޙްސާންތެރިވި، އޯގާތެރިވި، އެކަލޭގެފާނު މި ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނުގެ އަހުލުންނަށް، މި އަޚުންނަށް ދެންނެވި، قال لا تثريب عليكم اليوم، މިއަދަކު ތިޔަބައިމީހުންގެ މައްޗަށް އެއްވެސް ކުށެއް ނެތޭ. يغفر الله لكم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ފާފަތައް ފުއްސަވާ ދެއްވާނެ. وهو أرحم الراحمين، އެ އިލާހީ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމުގަ އަރާ ހުންނެވި ބޭކަލެއް، މާތް ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނަކީ ދުވަހަކުވެސް މީހެއްގެ ކިބައިން ބަދަލު ހިއްޕެވި ބޭކަލެއް ނޫން. އެކަލޭގެފާނަކީ މީސްތަކުންނަށް ޢަފޫ ކޮށްދެއްވި ބޭކަލެއް. އެކަލޭގެފާނުގެ އެންމެ ރިވެތި ސިފަތަކުގެ ތެރޭގަ އާދެ، އެކަލޭގެފާނުގެ އަޚްލާގަކީ ކީރިތި ޤުރްއާން. އެކަލޭގެފާނުގެ އަޚްލާގުގެ ރިވެތި ސިފަތަކުގެ ތެރޭ ހިމެނިގެންދާ މަތިވެރިވެގެންވާ ސިފައެއް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެކަމަނާޔާ ސުވާލު މި ކުރައްވަނީ. އާދެ، ސުވާލު ކުރެއްވި ހިނދުގަ އެކަމަނާ މި ވިދާޅުވަނީ، އެކަލޭގެފާނަކީ އެއީ ދުވަހަކުވެސް ހަޑިހުތުރު ބަހަކުން ވާހަކަ ދައްކަވާ ހެއްދެވި ބޭކަލެއް ނޫންކަމާ، ހަޑިހުތުރު ޢަމަލެއް ކުރެއްވެވި ބޭކަލެއް ނޫންކަމާ، މީހެއްގެ ކިބައިން ބަދަލު ނުހިއްޕަވާކަން، އަދި އެކަލޭގެފާނަކީ ބާޒާރުމަތީގަވެސް އަޑުގަދަކޮށް ހަޅޭއްލަވާ ޒުވާބުކޮށް ހެއްދަވާ ބޭކަލެއް ކަމުގަ ނުވާކަން، އަދި މީހަކު އުނދަގުލެއް ޖެއްސުމެއްކޮށް، އިހާނެތިކޮށް ހިތާފިކަމުގަ ވާނަމަ، އޭގެ ބަދަލުގަ އެގޮތަށް އެ ބަދަލު ދެއްވާ ބޭކަލެއް ކަމުގަ ނުވާ ކަމުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ މި ބަޔާން ކުރައްވަނީ. އަދި އެހެނެއްކަމަކު އެކަމަނާ ދެން މި ވިދާޅުވަނީ އެކަލޭގެފާނު އެއިން ކޮންމެ މީހަކަށްވެސް މަޢާފް ކޮށްދޭ، ތަޞައްފުޙު ކޮށްދޭ. އެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި މަތިވެރި ސިފަ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ވަރަށް ގިނަ ޙާދިސާތައް އެބަހުރި. އޭގެ ތެރެއިން ހަމައެކަނި އެންމެ ޙާދިސާއެއް އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފަންވެވަޑައިގެން މައްކާ އެކަލޭގެފާނުގެ ވަޠަން، އެ ވަޠަނުން އެކަލޭގެފާނު ބޭރުކޮށްލެވުނީ، އެކަލޭގެފާނަށް އިހާނެތިކޮށް ކަންތައް ކުރެވުނު، އެކަލޭގެފާނު ދޮގުކުރި، އެކަލޭގެފާނަށް ނުގޮވާކަށް އެއްޗެއް ނެތް، އެކަލޭގެފާނަށް އެ ޤައުމުގަ ލޯބިވާ ވަޠަނުގަ އެކަލޭގެފާނަށް ނޫޅެވި، ﷲ ގެ އަމުރުފުޅާ އެކަލޭގެފާނަށް ހިޖުރައަށް ވަޑައިގަންނެވި މަދީނާ. ހިޖުރައަށް ވަޑައިގަތުމަށްފަހު އަނެއްކާވެސް އެކަލޭގެފާނާ ދެކޮޅަށް ހަނގުރާމަތައްކޮށް، ހަނގުރާމަތަކަށް އައިސް އެ ހަނގުރާމަތައްކޮށް، އެކަލޭގެފާނާ ދެކޮޅަށް އެ ހުރިހާ ކަންތައްތަކެއް ކުރި. އެހެންނަމަވެސް ﷲ ގެ ރަޙްމަތާއެކުގަ ހިޖުރައިން އަށްވަނަ އަހަރު އެ މައްކާ ފަތަޙަ ކުރެވިގެން ދިޔަ ދުވަހު އެ ހުރިހާ އުނދަގުލެއް ކުރި މީހުންނަށް އެކަލޭގެފާނުވެސް ވިދާޅުވީ، ޔޫސުފް ޢަލައިހިއްސަލާމް ވިދާޅުވި ފަދައިން، لا تثريب عليكم اليوم. އާދެ، އެކަލޭގެފާނުވެސް ވިދާޅުވި، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި، ތިޔަބައިމީހުންނަކީ މިނިވަނުންނޭ. ތިޔަބައިމީހުން ދާށޭ. ތިޔަބައިމީހުންނަކީ މިނިވަނުން، ތިޔަބައިމީހުން ދާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކަލޭގެފާނު ކިބާގައިވާ މަތިވެރި އެ ސިފަ. އެހެން އަޅުގަނޑުމެންނަކީ އެކަލޭގެފާނު ނަމޫނާއެއްކަމުގަ ބަލާ އެ ސިފައިން ސިފަ ލިބިގެންވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އާދެ، އެއީ ޞާލިޙު ތަޤްވާވެރިންގެ ސިފަތަކުގެ ތެރެއިން ހިމެނިގެންދާ ސިފައެއް، ތެދުވެރިންގެ ސިފައެއް. އާދެ، ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާ ހިމެނެނީ، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض. އުޑުތަކާ ބިންތައް ފަދަ ތަނަވަސްވެގެންވާ ސުވަރުގެ ހޯދުމަށްޓަކާ އަވަސްވެގަންނާށޭ. އެ އިލާހުގެ މަޣްފިރަތަށް ފުއްސެވުމަށް އެދި ހެޔޮ ޢަމަލުތައް ކުރާށޭ. أعدت للمتقين، ތަޤްވާވެރިންނަށް ތައްޔާރު ކުރައްވާފަ. ދެން މި ބަޔާން ކުރައްވަނީ ތަޤްވާވެރިންގެ ސިފަތައް. الذين ينفقون في السراء والضراء، ދަތި ޙާލުގަވެސް ތަނަވަސްވެގެންވާ ޙާލުގަވެސް ﷲ ގެ މަގުގަ ހޭދަކުރާ. والكاظمين الغيظ، ރުޅި އަންނަ ހިނދު ރުޅި ކޮންޓްރޯލް ކުރާ މީހުން. والعافين عن الناس، މީސްތަކުންނަށް މަޢާފް ކޮށްދޭ މީހުން. މީސްތަކުންނަށް މަޢާފް ކޮށްދީ، ތަޞައްފުޙު ކޮށްދޭ މީހުންނަކީ އެ ތަޤްވާވެރިން. އެފަދަ މީހުންގެ ޖާގަޔަކީ ސުވަރުގެ ކަމުގަ ﷲ ބަޔާން ކުރައްވާ ހިމެނެނީ، والله يحب المحسنين، އިޙްސާންތެރިވާ މީހުން ދެކެ ﷲ ލޯބިވެވޮޑިގަންނަ. ތަޤްވާވެރިވުމާ ގާތީ އެއީ މަޢާފް ކޮށްދިނުން ކަން ވެސް ﷲ ބަޔާން ކުރެއްވި. وأن تعفوا أقرب للتقوى، އެމަ އެ ތަޤްވާވެރިވާން އެދޭ މީހާ، ﷲ ގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިވާން އެދޭ މީހާ، ﷲ އަށް ބިރުވެތިވާ މީހާ ވެސް އޮތީ މަޢާފް ކޮށްދިނުން، އަނެކުންނަށްޓަކާ ތަޞައްފުޙު ކޮށްދިނުން. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދަރިވަރު، އެކަލޭގެފާނުގެ އަރިހުން ދަސްވެނިވެ ވަޑައިގެންނެވި މާތް ޞަޙާބީން ރަޟިޔައްލާހު ޢަންހުމް ވައަރްޟާހުމް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަށް އެ ރުއްސުންލެއްވި ޞަޙާބީން އެބޭކަލުންގެ ކިބައިން މިދެންނެވި ސިފަ ވަނީ، އަޅުގަނޑުމެންނަށް ވަނީ ފެނިފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންގެ ހިތްޕުޅުގަ މިދެންނެވި ސިފަ އަށަގަންނުވާފަ ވަނީ. މިދެންނެވި އަޚްލާގުން، މިދެންނެވި އަދަބުން އަދަބުވެރި ކުރުވާފަ، އަޚްލާގުން އެބޭކަލުން ޒީނަތްތެރި ކުރައްވާފަ މިވަނީ. ޢުމަރު ރަޟިޔައްލާހު ޢަންހު، އާދެ، އެކަލޭގެފާނަށް މީހަކު ބަދުބަސް ބުނެ، އެކަލޭގެފާނަށް މަލާމާތްކޮށް، ފުރައްސާރަކޮށް، އެކަލޭގެފާނަށް ދޮގު ތުހުމަތުތައްކޮށް، އެކަލޭގެފާނަކީ އަނިޔާވެރިއެކޭ، އެކަލޭގެފާނަކީ ދަހި މީހެކޭ ކިޔާ، އެކަލޭގެފާނަށް ބަދުބަސްތައް ބުނަމުން ދިޔައީ، އެކަލޭގެފާނަކީ އަމީރުލް މުއުމިނީން، މުއުމިނުންގެ އަމީރަކަށް ހުރި، ވެރިޔަކަށް ހުންނެވި ބޭކަލެއް. ބުޚާރީގަ މި ވާހަކަ އައިސް އިބްނު ޢައްބާސްގެ ކިބައިން. ޢުޔައިނާ ބުނު ޙިޞްނު ކިޔާ މީހަކު އައިސް ޢުމަރުގެފާނާ ދިމާލަށް މިދެންނެވި ފަދައިން އެއްޗެތި ގޮވާ، ބަދުބަސްތައް ބުނެ، ހަޅޭއްލަވާ ހެދި. މީސްތަކުންގެ މެދުގަ ޢަދުލަށް ޙުކުމް ކުރާ މީހެއް ނޫނޭ، މީސްތަކުންނަށް އަނިޔާވެރިވާ މީހެކޭ ކިޔާ ޢުމަރުގެފާނަށް މިފަދައިން ބަސްތައް ބުނަމުން ދިޔައީ. އެހިނދު ޢުމަރުގެފާނު ކޯފާ އިސްކުރެއްވި. ކޯފާ އިސްކުރައްވާ އެކަލޭގެފާނު އެ މިދެންނެވި ޢުޔައިނާޔަށް އޭގެ ބަދަލު ދިނުމަށް ގަސްތުކުރެއްވި. އެހިނދު އަލްޙުއްރު ބުނު ޤައިސް އެތާ ހުންނެވި. ޞަޙާބީ އެތާ ހުންނަވާ މި ވިދާޅުވަނީ އޭ އަމީރުލް މުއުމިނީން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަމުރު ކުރައްވާފަ ވަނީ މިފަދައިން، خذ العفو، ޢަފޫ ކުރުމުގަ ހިފާށޭ. وأمر بالعرف، ހެޔޮ ބަހެއް ބުނާށޭ. ހެޔޮކަންތަކަށް އަމުރު ކުރާށޭ. وأعرض عن الجاهلين، ޖާހިލުންނަށް ދުރުވާށޭ. އޭނަކީ ޖާހިލެކޭ. ޖާހިލެކޭ. ދެން މި ބަޔާން ކުރައްވާ މިއަންނަނީ ޢުމަރުގެފާނު އެ އާޔަތް، އާދެ، އަލްޙުއްރު ބުނު ޤައިސް މި އާޔަތް ހަނދާން ކޮށްދެއްވި ހިނދުގަ ޢުމަރުގެފާނު އެކަން ދޫކޮށްލެއްވި. ބަދަލެއް ނުހިއްޕެވި. އޭނައަށްޓަކާ މާފް ކޮށްދެއްވި. އެކަލޭގެފާނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ވަނީ އެއީ ﷲ ގެ އާޔަތްތައް އަޑުއިވޭ ހިނދު އެ އަންނަ އަމުރުތަކަށް އެކަލޭގެފާނު އަމުރު ތަންފީޒު ކުރެއްވުމުގަ، އެއަށް ބޯލެނބުމުގަ އަވަސްވެވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ ވެ މިދަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙާދިސާ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ވެރިއެއް ކަމުގަ ވިޔަސް، އެ ވެރި މީހާ ޙައްޤު މަގުން އެއްކިބާވާ ކަމުގަ ވާނަމަ، އެ ވެރި މީހާއަށް ވެސް ރިވެތި ގޮތުގަ، ރިވެތި ގޮތުގަ ނަސޭހަތްދީ، ވެރި މީހާ ވެސް ޙައްޤު މަގަށް ރުޖޫޢަ ކުރުމަށް ގެނައުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ރައްޔިތު މީހާގެ ވާޖިބެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަބުއްދަރްދާ ރަޟިޔައްލާހު ޢަންހު އެކަލޭފާނު ވަޑައިގެން މަގުމަތީގަ އެކަލޭފާނަށް ފެންނަނީ ބަޔަކު މީހުން ވެގެން މީހަކާ ދިމާލަށް އެއްޗެތި ގޮވާ އޭނަ ގައިގަ ތަޅާގަނެގެން އުޅޭތަން. އޭނަ ބަދުބަސްތައް ބުނެ ތަޅާގަނެގެން. ދެން އެކަލޭފާނު މި ވިދާޅުވަނީ ކިހިނެއްހޭ ވީ؟ ކަލޭމެން ކިހިނެއް ވެގެންހޭ ތިހެން ތިކަންތައް ކުރަނީ؟ އެމީހުން މި ބުނަނީ މީނަ ބޮޑު ފާފައެއް ކޮށްގެންނޭ މި އުޅެނީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް ފަހަރު މަގުމަތިން މީހަކު ފާފައެއް ކުރީމަ އެމީހަކު މަގުމަތީގަ އެމީހަކާ ދިމާ އެއްޗެތި ގޮވާ ހަޅޭއްލަވާ ބައެއް ފަހަރަށް އޭނާ އޮރިޔާން ކުރާ ހާލަތުގަ މަގުމަތީގަ ގަން ހިންގާ މިފަދައިން ކަންތައް ކުރާތަން އަޅުގަނޑުމެންގެ ތެރެއިން ފެނޭ. އަބުއްދަރްދާ ރަޟިޔައްލާހު ޢަންހު މި ވިދާޅުވަނީ، އޭނަ ވަޅަށް ވެއްޓިފަ އޮއްވަ ކަލޭމެންނަށް ފެނިއްޖެ ކިހިނެއް ހަދާނީ؟ ކަލޭމެން އޭނަ ސަލާމަތް ނުކުރާނަ ހެއްޔޭ؟ ވަޅަކަށް ވެއްޓިފަ އޮއްވަ އޭނަ ސަލާމަތް ނުކުރާނަ؟ މި ނޫނަކަސް ތިމެން ސަލާމަތް ކުރާނަމޭ. ބުނީމަ ދަންނަވަނާ އެހެންވީމަ އޭނަ އެއްޗެތި ނުގޮވާށޭ. އޭނަ އެއްޗެތި ނުގޮވާށޭ. މަލާމާތް ނުކުރާށޭ. އޭނަ ގައިގަ ނުތަޅާށޭ. އެކަމަކު އޭނަ ނަސޭހަތް ދޭށޭ. އޭނަ ނަސޭހަތް ދޭށޭ، ނަސޭހަތް ދީފަ އެކަމުން އޭނަ ދުރުކުރުމަށްޓަކާ ކަލޭމެން މަސައްކަތް ކުރާށޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ޙަމްދު ކުރާށޭ، އެފަދަ ފާފަޔަކުން ތިޔަބައިމީހުން ސަލާމަތްވެގެން ތިބި ކަމަށްޓަކާ. އެފަދަ ފާފައެއް ކުރި ބައެއްކަމުގަ ތިޔަބައިމީހުން ނުވި ކަމަށްޓަކާ ތިޔަބައިމީހުން ﷲ އަށް ޙަމްދު ކުރާށޭ. ދެން އެބޭކަލުން މި ދަންނަވަނީ، އެމީހުން މި ދަންނަވަނީ އަބުއްދަރްދާ، ދެން ތިމަންނަމެން އޭނާ ދެކެ ރުޅި ނާންނަންވީ ހެއްޔޭ؟ ދަންނަވަނީ އޭނަ އެ ކުރި ކަންތަކަށް ރުޅި އަންނާށޭ. ރުޅި އަންނަންވީ އޭނަ އެ ކުރި ކަންތަކަށޭ. އެ ގޯސްވަނީ އޭނަ ކުރި ކަންތަކޭ. އެހެން އޭނަ އެކަން ދޫކޮށްލާފި ނަމަ އެއީ ތިބާ އެމީހަކު ދެކެ ލޯބިވާ ފަދަ އަޚެއްކަމުގައި ވެދާނެ. އާދެ، މި ވާހަކަތައް އަބުއްދަރްދާ މިގޮތަށް ބަޔާން ކުރެއްވި ހިނދުގަ އޭނަ ވަގުތުން އޭނަގެ ތައުބާ އިޢުލާނު ކުރި. ﷲ ގެ މަގަށް ރުޖޫޢަވެ، އޭނަ އެ ކުރެވުނު ފާފައިން އޭނަ ތައުބާވެ އެކަމާ ހިތާމަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ދިޔައީ. އެހެންވީމަ ވިސްނާލަމާ ހިނގާ، އަބުއްދަރްދާގެ ހިތުގަ މިއޮތީ ކޯއްޗެއް؟ ﷲ ގެ މި ވަޙީ ބަސްފުޅު، "وليعفوا وليصفحوا ألا تحبون أن يغفر الله لكم." ތިޔަބައިމީހުން ޢަފޫ ކޮށްދޭށޭ، ތަޞައްފުޙު ކޮށްދޭށޭ، ތިޔަބައިމީހުން ލޯބި ނުކުރަމު ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ފުއްސަވާ ދެއްވުމަށް؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މަޢާފް ކޮށްދިނުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ ކަމެއް. ތަޞައްފުޙު ކޮށްދިނުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ ކަމެއް. ތަޞައްފުޙު އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މާނައަކީ ދެން އެ ވާހަކަ ނުދެއްކުން. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިދާނެ މީހެއްގެ ފަރާތުން މީހަކަށް އަނިޔާއެއް ދެވުނީ. ދެން އެ މީހަކު ކިބައިން މަޢާފަށް އެދެން، މީހަކު ތަކުރާރުކޮށް ގޮސް އާދޭސް ކުރީމަސް ބުނެފާނެ، އާ، އެންމެ ރަނގަޅަށް ދެން ތިމަންނަ މަޢާފް ކޮށްދީފާނަން. އެކަމަ ހަނދާން ކުރާށޭ ދެން ތިމަންނަ ދުވަހަކުވެސް އެކަމަކު ތި ހިތަކުން ނުފިލާނެ. މަޢާފް ކޮށްދޭން، ތަޞައްފުޙު ކޮށްދޭން އެބަޖެހޭ. މާނައަކީ ހިތުގަ އޮވެދާނެ ކަންތައް. އެހެންނަމަވެސް، ދެން އޭނަޔަށް އެ މަލާމާތްކޮށް، އޭނަޔަށް ބަދުބަސްތައް ބުނެ، ދެން އެ ވާހަކަ އެހެން މީހުން ކައިރީގަ ދައްކާ ހަދާން ނުވާނެ. މަޢާފް ކޮށްދިން ކަމުގަ ވާނަމަ، ދެން އެ ވާހަކަ ނުދައްކާނެ އެހެން މީހެއް ކައިރީގަ. މަޢާފް ކޮށްދިން ކަމުގަ ވާނަމަކާ، ދެނެއް އޭނަޔަކަށް އަނެއްކާ އެ ވާހަކަތައް ހަނދާން ކޮށްދީ، އޭނަޔަށް އެ ވާހަކަތައް ދައްކައިގެން ބަދުބަސްތަކެއް ނުބުނާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އުއްމަތުގެ ސަލަފުން އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތް. އަލްއިމާމް ބުޚާރީ، އަލްއިމާމް ބުޚާރީ ރަޙިމަހުﷲ، އެކަލޭގެފާނުގެ އަޞްޙާބުން އައިސް މި ދަންނަވަނީ، މި ބައެއް މީހުން ކަލޭގެފާނާ މެދުގަ މިވެނި އެވެނި އެއްޗިތަކެއް އެބަ ކިޔައި، ކަލޭގެފާނާ މެދުގަ ނުރަނގަޅު ވާހަކަތަކެއް އެބަ ފަތުރައި. މިގޮތަށް އަޅުގަނޑުމެންގެ ގާތުގަ މީހަކު އައިސް ބުނެފިޔަ ކިހިނެއް ވާނެ؟ ތިން ބޭފުޅެއް ކައިރީގަ އަޅުގަނޑު ގޮސް މި ބުނަނީ، އޭ މިވެނި މިވެނި މި ބަޔަކު އެބަ މީހުން އެބަ ދައްކައި. ތިބޭފުޅާއާ ބެހޭ ގޮތުން ވަރަށް ހުތުރު ވާހަކަތައް. ވަގުތުން ބުނާނެ، ކާކު؟ ކޮންތާކު؟ ކީކޭ ކީ؟ މި ސުވާލުތައް އަންނާނެ އަޅުގަނޑުމެންގެ. އިމާމް ބުޚާރީ މިއިން ސުވާލެއް ނުކުރައްވައި. މިއިން އެއްވެސް ސުވާލެއް ނުކުރައްވާ. އެކަލޭގެފާނަށް މި ވާހަކަ އެގޮތަށް އަޑުއިވުނީމަ އެކަލޭގެފާނު މި ވިދާޅުވަނީ ކީކޭ؟ ﷲގެ ވަޙީ ބަސްފުޅެއް. إن كيد الشيطان كان ضعيفا. ޝައިޠާނާގެ މަކަރުވެރިކަމަކީ އެއީ ބަލިކަށި އެއްޗެކޭ. އޭކަށް ރައްދެއް ނުދެއްވާ. އެއީ ކާކުތޯ؟ އެ ކޯއްޗެއްތޯ ކީ ވިދާޅަ ނުހޯއްދަވާ. إن كيد الشيطان كان ضعيفا. އެ އާޔަތް ވިދާޅުވަނީ. ދެން ހަމަ އެގޮތަށް މި ވިދާޅުވަނީ، ولا يحيق المكر السيء إلا بأهله. އެމަ ގެއްލުމެއް ދިނުމުގެ ގޮތުން ދައްކާ މަކަރުވެރި ވާހަކަތައް، އެ މަކަރުވެރި ކަންތައްތަކަކީ އެއީ އެބަޔަކަށް ރައްދުވެގެން ދާނެ އެއްޗެއް. އެބަޔަކަށް ނޫން، އެ އަހުލުންނަށް ނޫން، އެހެން ބަޔަކަށް ހެން ރައްދެއް ނުވާނެ. އެމަ އަޅުގަނޑުމެންނަށް އޮތީ ވާހަކަ ދައްކާ މީހުން ވާހަކަ ދައްކާނެ. މީހަކު އަނގައިން ނުބުނާނެ ގޮތަކަށް، މީހަކު އެއްޗެއް ނުބުނެވޭނެ ގޮތަކަށް އެއްވެސް މީހަކަށް ނޫޅެވޭނެ. ކޮންމެސް މީހަކު ކޮންމެސް އެއްޗެއް ކިޔާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެކަމަށްޓަކާ މާ ކެތްތެރިވެ މަޢާފް ކުރުން. އާދެ، ޢަފޫ ކުރާ މީހާ، ޢަފޫ ކުރާ މީހާ އޭނާ ތަންމަތީގަ ނިދަން އޮންނާނީ ހިތްހަމަޖެހިގެން. ﷲގެ ދަރުމަޔާ ސަވާބަށް އެދިގެން. ބަދަލު ހިފުމުގެ ރޫޙެއް ނޯންނާނެ. ޢަފޫ ކޮށްދޭނެ. އެހެންނަމަވެސް، ޢަފޫ ކުރުމުގެ ސިފަ ނެތް މީހާ، ބަދަލު ހިފުމުގެ ރޫޙުގަ ހުންނަ މީހާ، އޭނާ އަބަދުވެސް ކަންބޮޑުވުމެއްގަ، ހާސްވުމެއްގަ އޮންނާނެ. އެމީހަކަށް ހިތްހަމަޖެހިގެން ނިދާވެސް ނުލެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޢަފޫ ކުރުމަކީ، ތަޞައްފުޙު ކޮށްދިނުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢިއްޒަތާ ޝަރަފް އެމީހަކަށް ލިބިގެން ދާނެ ކަމެއް. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ހީވަނީ އެއީ އެމީހަކު، މީހަކަށް މަޢާފް ކޮށްދިނުމަކީ އެއީ އެމީހާ ޢިއްޒަތާ އަބުރާ ކަރާމާތް ގެއްލިދާނެ ކަމެއް ކަމުގަ. އެހެންނަމަވެސް، އެއީ ޢިއްޒަތާ އަބުރު، އެމީހެއްގެ ޢިއްޒަތް، އެމީހެއްގެ ކަރާމާތް މަތިވެރިވެގެން ދާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު އަރިހުގަ އިންނެވި. އެހެން އިންނެވި އިރެއްގަ އެހެން ދިޔަ މީހަކު އަބޫބަކުރުގެފާނަށް އެއްޗެތި މި ގޮވަނީ. އެކަލޭގެފާނު އިންނެވި އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވެ. ދެން ހިނިތުންވެ ވަޑައިގެން އިންނެވި، އެއްޗެކޭ ވިދާޅެއް ނުވެ. އެހެންނަމަވެސް އެ އެއްޗެތި ގޮވި މީހާ ތަކުރާރުކޮށް ގިނަ އިރު އެ ވާހަކަތައް، އެ ގިނަ އެއްޗެތިތައް ކިޔައިމާ، އެއިން ބައެއް ބަސްތަކަށް އަބޫބަކުރުފާނު ރައްދު ދެއްވި. ރައްދު ދެއްވި ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކޯފާ އިސްކުރައްވާ ތެދުވެވަޑައިގެން، ތެދުވެވަޑައިގެން އަބޫބަކުރުގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ދެން ބައްދަލު ކުރައްވަނީ. އަރިހަށް ވަޑައިގެން ގޮސް ދަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، އޭނާ ތިމަންނައަށް އެއްޗެތި ގޮވިއިރު ކަލޭގެފާނު އިށީނދެވަޑައިގެންނޭ އިންނެވި. އެކަމް ތިމަން ކަލޭގެފާނު އެއަށް ރައްދެއް، އޭނަ ދެއްކި ބައެއް ވާހަކަތަކަށް ރައްދު ދިން ހިނދުގަ ކަލޭގެފާނު ކޯފާ އިސްކުރައްވާ ކަލޭގެފާނު ތެދުވެވަޑައިގެންފިއޭ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އޭ އަބޫބަކުރޭ، އޭނަ ތިބާޔަށް އެއްޗެތި ގޮވި ހިނދުގަ، ކަލޭގެފާނު ރައްދު ނުދިން ހިނދުގަ، ކަލޭގެފާނުގެ އަރިހުގަ އޭނަޔަށް ރައްދު ދޭ މަލާއިކަތަކު ހުންނެވިއޭ. އޭނަޔަށް ރައްދުދޭ މަލާއިކަތަކު. ވިސްނާލަ. އަޅުގަނޑުމެންނާ ދިމާއަށް މީހަކު އެއްޗެތި ގޮވަނީ. އަޅައިލާނެ ކަމެއް ނެތް. އެމީހަކު އެދެއްކި ވާހަކައަކަށް ރައްދުދޭނެ މަލާއިކަތަކު އަހަރުމެންނާއެކު ވާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވާ. ކަލޭގެފާނު އޭނަޔަށް ރައްދު ދެއްވި ހިނދުގާ އެތަނަށް އައީ ޝައިޠާނާއޭ. އެތަނަށް އައީ ޝައިޠާނާއޭ. އެމަ ތިމަން ކަލޭފާނު ޝައިޠާނާއެކުގަ އިށީންނަން ބޭނުން ނުވީ. ދެން ޙަދީޘް ކުރައްވަނީ، އޭ އަބާ ބަކުރޭ، ޔާ އަބާ ބަކުރޭ، އަބޫބަކުރުފާނޭ، ޙައްޤުގެ މަތީގަވާ ތިން މީހަކު ވާނެ. އެއީ ޙައްޤު، އެއީ މާފްކޮށްދިނުމަކީ އެއީ ޙައްޤު ކަމެކޭ. މީހަކު މީހަކަށް އަނިޔާއެއް ދިނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ އަނިޔާ ދިން މީހަކަށް މަޢާފް ކޮށްދިނީ. އެހެން ވެއްޖިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ޢިއްޒަތްތެރި ކުރައްވާނެ. އެމީހަކަށް ނަޞްރު ދެއްވާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ޢިއްޒަތްތެރި ނުކުރައްވާ، އެމީހަކަށް ނަޞްރު ނުދެއްވާ އެއްވެސް މީހަކު ނުވެޔޭ، އެމީހަކަށް އަނިޔާ ދިނީމަ، އަނިޔާ ދިން މީހަކަށް މާފް ކޮށްދިން މީހަކަށް. އެހެން މީހަކު އަނިޔާ ދީފި އެކަމަށް އޮތީ މަޢާފް ކޮށްދިނުމޭ. އެ މަޢާފް ކޮށްދިނުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ މަތިވެރި ކުރައްވާ، ޢިއްޒަތްތެރި ކުރައްވާ، ނަޞްރު ދެއްވާނެ. އެހެން ޙަދީޘް ބަސްފުޅު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ބަޔާން ކުރައްވާ، وما زاد الله عبدا بعفو إلا عزا. މީހަކަށް މަޢާފް ކޮށްދީ، ޢަފޫ ކޮށްދީފި ކަމުގަ ވާނަމަ، އެ ޢަފޫ ކޮށްދިނުމުން ޢިއްޒަތްތެރި ކުރެއްވުން ނޫން އެހެން އެއްވެސް ކަމެއް ﷲ އިތުރު ނުކޮށްދެއްވާ. އެހެން ﷲ އިތުރު ކޮށްދެއްވާނެ، ޢިއްޒަތްތެރި ކުރައްވާނެ، ޝަރަފްވެރި ކުރައްވާނެ. އާދެ، އެމީހަކަށް ހެޔޮ ރަނގަޅު ނިމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ފަދަ މީހުންނަށް. އެފަދަ މީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެޔޮ ރަނގަޅު ގޮތް ހުރި މީހުން. وما عند الله خير وأبقى للذين آمنوا وعلى ربهم يتوكلون. ﷲ އަށް އީމާންވެ ވަކީލު ކުރާ މީހުންނަކީ އެއީ ﷲ ގެ ޙަޟްރަތުގަ ހެޔޮ ގޮތް އަދި އެ ހެޔޮ ގޮތުގަ ދެމިގެންވާ މީހުންނަކީ. ކޮބާ މީހުން؟ والذين يجتنبون كبائر الإثم. ފާޙިޝް ކަންތައްތަކާ، ބޮޑެތި ފާފަތަކާ، މުންކަރާތްތަކުން ދުރުހެލިވާ މީހުންނޭ. وإذا ما غضبوا هم يغفرون. އަދި އެހެން މީހުންނަށް މަޢާފް ކޮށްދޭ، އެހެން މީހުންނަށް ޢަފޫ ކޮށްދޭ މީހުންނޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، ލޮބެތި އަޚުންނާ އުޚްތުން، އަދި ޢަފޫ ކޮށްދިނުމަކީ އެއީ ޢަދާވާތްތެރިކަން އެކުވެރިކަމަކަށް ބަދަލުވެގެން ދާ ކަމެއް ކަމުގަ ބަޔާންވެގެން ވަނީ. ﷲ ވަޙީ ކުރަން، ولا تستوي الحسنة ولا السيئة ادفع بالتي هي أحسن. ހެޔޮ ކަންތައްތަކާ ނުބައި ކަންތައްތައް ހަމަހަމައެއް ނުވާނެ. އެމަ މީހަކު ގޯސް ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ބަދަލުގަ އޭނައަށްޓަކާ ހެޔޮ ކަމެއް ކޮށްދޭށޭ. އިޙްސާންތެރިވާށޭ. فإذا الذي بينك وبينه عداوة كأنه ولي حميم. އޭގެ ބަދަލުގަ ﷲ އޭގެ ސަބަބުން އެއްކަލަ ޢަދާވާތްތެރިކަން އޮތް މީހާ އެއީ ވަލިއްޔުން ޙަމީމް، ތިބާގެ ބެސްޓް ފްރެންޑެއް ކަމުގަ ވެ ހިނގާދާނެ. ތިބާއަށް ހެޔޮ އެދޭ ގާތް ރަޙްމަތްތެރިއެއް ކަމުގަ ވެދާނެ. وما يلقاها إلا الذين صبروا. އެ ސިފަ ލިބޭނީ، އެ ޢަފޫ ކޮށްދިނުން، އެ ސިފަ ލިބޭނީ ކޮން ބަޔަކަށް؟ ކެތްތެރިވާ މީހުންނަށް. وما يلقاها إلا الذين صبروا وما يلقاها إلا ذو حظ عظيم. އެފަދަ މީހަކަށް މަތިވެރިވެގެންވާ އެ ނަޞީބު ﷲ ދެއްވާނެ، ސުވަރުގެ ދެއްވާނެކަން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ހަމަ މި އާޔަތުގަ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ މިދެންނެވި ފަދައިން އަނެކުންނަށްޓަކާ މަޢާފް ކޮށްދިނުން. އާދެ، އެއީ، އާދެ، މި ބަނީ ޙަނީފާގެ މީހަކު މިއަންނަނީ ޘުމާމަތު ބުނު އުޘާލް. ޘުމާމަތު ބުނު އުޘާލް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މިއަންނަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އަހެއް މި ފޮނުވާލަން ނަޖިދާވީ ފަޅި، ޙިޖާޒް ކަރަ، ޢިރާޤު ފަޅި. ދެން އެ އަހުގަ މި އަންނަނީ ބަނީ ޙަނީފާގެ މީހެއް ޘުމާމަތަ ބުނު އުޘާލް. އޭނަ އާމަ، އޭނަ މި ބަންނަނީ މިސްކިތުގެ ތަނބެއްގަ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭނަގެ ކާރިއަށް ނުކުމެފަ މިނަން އޭ ޘުމާމާއޭ، ކޯއްޗެއްހޭ އޮތީ ތިބާ ގާތު؟ އެހިނދު ޘުމާމާ މި ބުނަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ ތިމަންނަ ކަލެޔާމެދު ކިހިނެއް ކަން ކުރާނެ ކަމަށްހޭ ކަލޭ ތި ހީކުރަނީ؟ އެހިނދު ޘުމާމާ މި ބުނަނީ، ތިމަން ކަލޭގެފާނާ މެދުގަ އެހެން މީހުން ދެކޭހެންނެއް އަނިޔާވެރިވާ މީހެއް ކަމުގައި ނުދެކެމޭ. ކަލޭފާނަކީ މީސްތަކުންނަށް އަނިޔާވެރިވާ މީހެއް ކަމުގައި ނުވަމޭ. ކަލޭފާނަކީ މީސްތަކުންނަށް ޢަފޫކޮށްދޭ އިޙްސާންތެރިވާ މީހެއް ކަމުގައި ވާނެ. ކަލޭގެފާނު ތިމަންނަ ގަތުލު ކުރި ކަމުގައި ވިނަމަވެސް، އެކަމުގަ އެއްވެސް ކަހަލަ ޢައިބެއް މަލާމާތެއް ނެތޭ. އަދި ހަމައެއާއެކުގަ އިޙްސާންތެރިކޮށް ހިތާ މީހަކަށް އެ ޝުކުރުވެރިވެވޭނެ ކަމެއް. ކޮންމެއަކަސް މި ހެޔޮ ބަސްތަކެއް، މިކަހަލަ ބަސްތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދުގަ މި ބުނަމުންދީ، އެކަލޭފާނު އޭނަގެ ކިބައިން ބަދަލެއް ނުހިއްޕެވި. ޙަދީޘް ކުރައްވަނީ އެހެން މާދަމައެއް ބަހައްޓާ. ދެވަނަ ދުވަސް ސުވާލު ކުރީ ހަމަ އެގޮތަށް. ތިންވަނަ ދުވަސް އެގޮތަށް. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޘުމާމާ ދޫކޮށްލާށޭ. ދޫކޮށްލައްވާ. ބަދަލެއް ނުހިފާ. ދޫކޮށްލެއްވީ. އެނބުރި ވަޑައިގަންނަނީ. ޘުމާމާ މި ވަޑައިގަންނަނީ، ވަޑައިގެން އެތާ ހުރި މިސްކިތުގެ ކައިރީގަ ހުރި ކަދުރު ރުކެއް ކައިރީގަ ގޮސް އެތާ ހުރި ފެންވަޅަކު ފެން ހުރި އެތަނުން ހިނައިގަނެ ފެންވަރައިގެން އޭނަ މިސްކިތަށް މި އަރަނީ. އަރާފަ ޝަހާދު ކިޔާ އިސްލާމް ވަނީ. ކީއްވެ އިސްލާމް މިވީ؟ ކީއްވެ އޭނަގެ ހިތަށް މި އިސްލާމް ދީނުގެ ދީނަށް އޮތް ލޯބި މިއައީ؟ އެއްކަލަ އޯގާތެރިވުމުގެ ސަބަބުން، މާފް ކޮށްދިނުމުގެ ސަބަބުން، ބަދަލު ނުހިފުމުގެ ސަބަބުން. ދެން މި ޘުމާމާ ވިދާޅުވާ ކަމުގަ މިއަންނަނީ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ކަލޭފާނު ﷲ ފިޔަވާ އިލާހަކު ނުވާ ކަމަށް ހެކިވަމޭ. އަދި ތިމަންނަ ކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅާ އަދި ރަސޫލާ ކަމަށް ހެކިވަމޭ. އެއަށްފަހު ދެން މިދަނީ، އޭ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ ގަންދީ ހުވާކޮށްފައޭ މިބުނަނީ، މި ބިންމަތީގަ ތިމަންނާ ކަލޭގެފާނަށްވުރެ ރުޅިއަރާ މީހަކު ނެތޭ. އެކަމް މިއަދު ތިމަންނާ ކަލޭގެފާނަށްވުރެ ބޮޑަށް ލޯބިވާ މީހަކު ނެތޭ. ތިޔަ މޫނަށްވުރެ ބޮޑަށް ދެކެން ބޭނުންވާ މޫނެއް ނެތޭ. މީގެ ކުރިން ތިޔަ މޫނަށްވުރެ ރުޅިއަރާ ދެކެން ބޭނުން ނުވާ މޫނެއް ނެތޭ. ކަލޭގެފާނު ދީނަށްވުރެ ރުޅިއަރާ ދީނެއް ތިމަންނަ ގާތުގަ ނުވިޔޭ. އެކަމް މިއަދު ތިމަންނަ އެންމެ ލޯބިވާ ދީނަކީ ކަލޭގެފާނުގެ ދީނޭ. ކަލޭގެފާނުގެ ރަށަށްވުރެ ތިމަންނަ ރުޅިއަރާ ރަށެއް ނުވޭ. މިއަދު އެކަމް އެންމެ ލޯބިވާ ރަށަކީ ކަލޭގެފާނުގެ މި ރަށޭ. އެހެންމަ ކަލޭގެފާނުގެ، އެހެންމަ އެ އުފާވެރިކަން، އެ އިސްލާމް ދީނަށް ވަދެ ދީނާ މެދުގަ އޮތް ނަފްރަތު ލޯތްބަށް ބަދަލުވެގެން މިދީ ކޯއްޗަކުން؟ ޢަފޫ ކޮށްދިނުން. އެހެންމަ އެއްކަލަ ޢަދާވާތްތެރިޔާ މިއަދު މިވީ ބެސްޓް ފްރެންޑަކަށް. ހެޔޮއެދޭ ރަނގަޅު ރަޙްމަތްތެރި އެކުވެރިޔަކަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންމަ މިދެންނެވި ފަދައިން އަސަރު ކުރާނެ. ނުބައި ނުލަފާ މީހުންނަށްވެސް އެ އަސަރު ކުރާނެ ކަމެއް ކަމުގަ މިއަންނަނީ. އާދެ، ޙުސައިނުގެފާނުގެ ދަރިކަލުން ޢަލީ، ޢަލީގެފާނު. އާދެ، އެއީ ޢަލީގެފާނުގެ ދަރިކަލުން ޙުސައިނު، ޙުސައިނުގެފާނުގެ ދަރިކަލުން ޢަލީ، ޢަލީގެފާނު، ޢަލީގެފާނާ މެދުގަ މީހަކު ދޮގު ވާހަކައެއް މި ދައްކަނީ. ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ، މި ޢަލީ ބުނު ޙުސައިން މި ވިދާޅުވަނީ، ކަލޭ ތިޔަ ބުނި ފަދައިން އަހަރުމެންގެ ކިބާގަ، ތިމަންނަގެ ކިބާގަ އެކަން ހުރިކަމުގަ ވާނަމަ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިޣްފާރު ކުރަމޭ. ތިމަން ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެމޭ. ކަލޭ ތި ބުނި ފަދައިން ތިމަންނައަކީ އެކަހަލަ މީހެއްކަމުގަ ވާނަމަ. ކަލޭ ތި ބުނިހެން ތިމަންގެ ކިބާގަ އެކަމެއް ނެތްކަމުގަ ވާނަމަ، ﷲ ތިބާއަށްޓަކާ ފާފަ ފުއްސަވައިދެއްވާފި. ކަލެއަށްޓަކާ މާފު ކޮށްދެއްވި. ދެން އޭނަ ތެދުވެ ގަންނަނީ، ތެދުވެ އައިސް އެކަލޭގެފާނުގެ ބޮލު ބޮސްދެވުނީ. ބޮސްދީފަ އޭނަ މި ބުނަނީ، ތިމަންގެ ނަފްސު ކަލޭގެފާނަށްޓަކާ ފިދާ ކުރަން. ކަލޭގެފާނުގެ ކިބަޔަކު ނެތޭ ތިމަންނަ މި ބުނި ކަންތައްތަކެއް. އެއީ ދޮގު ވާހަކައެކޭ. ތިމަންނައަށްޓަކާ މާފު ކޮށްދޭށޭ. ވިދާޅުވަނީ، ﷲ ތިބާއަށްޓަކާ ޢަފޫ ކޮށްދެއްވާފި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންމަ މީ އަޅުގަނޑުމެންގެ އަޚުންނާ މެދުގަ ވެސް ކަން ކުރަންވީ ގޮތް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ އެތައް އެތައް ވާހަކަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ކަމެއް، އަދި ހަމައެއާއެކުގަ އެ އިލާހުގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ދަރުމަޔާ ސަވާބު ލިބިގެންވާ ކަމެއް ކަމުގަ ވެގެން މިދާ ކަމެއް. ހަމަ އެއާއެކުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ކަމެއް ޢަފޫ ކޮށްދިނުމަކީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންމަ އަޅުގަނޑުމެންނަކީ ގިނަގިނައިން ޢަފޫ ކުރައްވާ، ޢަފޫ ކުރާ މީހެއް ކަމުގަ ވާންވީ. ޢަފޫ ކޮށްދިނުމަށް އެދޭ، މި ޢަފޫ ކުރުން އެކަކު އަނެކަކަށް މަޢާފް ކޮށްދިނުން މި ސިފަ ލިބިގަންނަންވީ. މި މަހުގަ އަޅުގަނޑުމެން އެ ސިފަ ލިބިގަންނަންވީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ފަހަރުގަ މީ ތިބޭފުޅުންނާ ބައްދަލުވާ އެންމެ ފަހު ދުވަސް ކަމުގަވެސް ވެ ހިނގާދާނެ. އާދެ، މި ހޮނިހިރު ދުވަހަކީ ރޯދަ ދުވަހެއް ކަމުގަ ވެއްޖެނަމަ، ﷲގެ ހެޔޮ ރަޙްމަތާއެކުގަ އަޅުގަނޑު ތިބޭފުޅުންނާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.